আসসালামু আলাইকুম। হকলরে শুভেচ্ছা জানাইয়া শুরু কররাম বাংলা বিরাটকুর খবর। লগে আছি আমি জুনেদ আহমদ চৌধুরী। পয়লা হুনিলউক্কা লতিফ ট্রাভেলস খবরর শিরোনাম। সময় যত পার অর শাহজালাল ভার্সিটির ঝামেলা আরো বেড়াখার। ভিসির বাসার কারেন্টর লাইন কাটি দিছইন ছাত্রছাত্রীন্তে। ভিসির রিজাইন ছাড়া শিক্ষামন্ত্রীর লগে কুনু মাত মাতাত রাজি নায় তারা। সিলেট বিভাগো গেছে কাইলো করোনা ধরা পড়ছে 500র উপরে মানষর, জান গেছে আরো দুইজনর। আপনারা হুনাত আছলা শিরোনাম, এখন হুনবা পুরা খবর। সময় যত পার অর শাহজালাল ভার্সিটির ঝামেলা আরো বেড়াখার। ভিসি প্রফেসর ফরিদুদ্দিন আহমদর রিজাইনর দাবির ব্যাপারে অখনো আগর জাগাত রইছইন ছাত্রছাত্রী। শিক্ষামন্ত্রী অনলাইনে মাতার বাদেও তারারে তারার একমাত্র দাবি থাকি লড়াইতা পারছইন না। ভিসির রিজাইনর মাত ছাড়া আর কুনু মাত মাতাত রাজি নায় তারা। ইবায়দি আন্দোলনর 11 নম্বর দিনো আরো কয়জন ছাত্রছাত্রী না খাইয়া অনশন করাত লাগছইন। হাইঞ্জার বাদে তারা ভিসির বাসার কারেন্টর লাইন কাটি দিছইন। ইন্টারনেট, গ্যাস আর পানির লাইন কাটারও ব্যবস্থা লইরা করি জানা গেছে। শনিবার রাইত 12:30টা থাকি 2:30টা পর্যন্ত শিক্ষামন্ত্রী দীপু মনির লগে অনলাইনে মিটিং করছইন আন্দোলন করা ছাত্রছাত্রীন্তে। আওয়ামী লীগর নেতা অকলরে সামনে রাখিয়া আইআইসিটি বিল্ডিংর 129 নম্বর রুমর দরজা লাগাইয়া ই মিটিং অইছে। 2 ঘন্টার মিটিং বাদে সমস্যা মিটি যাইবো করি মনো অইছিল, কিন্তু ইলান কুন্তাও অইছে না। শিক্ষামন্ত্রীয়ে চিঠিদি লেখিয়া দাবি জানানির কথা কইছলা ছাত্রছাত্রীন্তরে। ই ব্যাপারে ছাত্রছাত্রীন্তে হকলর লগে মাতিয়া সিদ্ধান্ত জানাইবা করিয়া মিটিং শেষ করছিলা। রবিবার আর ই ব্যাপারে কুনু মিটিং অইছে না। আন্দোলন করাত থাকা ছাত্রছাত্রীন্তর পক্ষ থাকি জানানি অইছে, ভিসি ফরিদুদ্দিনর রিজাইন ছাড়া আর কুনু ব্যাপারে শিক্ষামন্ত্রীর লগে মাতাত রাজি নায়। শিক্ষামন্ত্রীয়ে যদি ভিসিরে হরানির ব্যাপারে রাজি অইন, তে তারা আলোচনা করবা করি কইছইন। রবিবার বিয়াল 4:30টার সময় ভিসির বাসার সামনে গিয়া লাইন ধরিয়া উবাইয়া ওয়াল দিছইন। তারা পুলিশ আর সাংবাদিক ছাড়া কেউরে ভিসির বাসাত না হামানির লাগি অনুরোধ করছইন। হাইঞ্জা 6টার সময় না খাইয়া অনশন করার 100 ঘন্টা পুরা অইছে। ই অনশনো আইয়া দলা অইছইন আরো পাঁচজন, এর মাঝে দুইজন ফুড়ি আর তিনজন ফুয়া। অনশনর 100 ঘন্টা পুরা অওয়ায় ক্যাম্পাসো মশাল জ্বালাইয়া মিছিল করছইন ছাত্রছাত্রীন্তে। রাইত 8:30টাত ই রিপোর্ট লেখার সময় ভিসির বাসা আন্দাইর অই থাকছিল। বাসার সামনা বেরিয়া রাখছইন ছাত্রছাত্রীন্তে। ভিসি জলদি ই বাসা থাকি না গেলে তারা ইন্টারনেট, পানি আর গ্যাসর লাইনও কাটি দিবা করি কইছইন। সিলেট বিভাগো জানুয়ারি মাসর পয়লা হাফতা পর্যন্ত করোনা পজিটিভ মানুষ ধরা পড়ার বাক্কা কম আছিল। গেছে 3 হাফতায় আখতা করি খুব বেশি বাড়ছে বেমারি ধরা পড়া। 6 মাসর মাঝে গেছে কাইল সব থাকি বেশি বেমারি ধরা পড়ার খবর মিলছে। গেছে কাইল করোনা বেমারি ধরা পড়ছে 500র উপরে মানুষর শরীলো। ইবায়দি গেছে কাইল এক দিনে আরো দুইজনর জান কাড়িয়া নিছে করোনায়। সিলেটর স্বাস্থ্য অফিস থাকি জানা গেছে, গেছে কাইল করোনা ধরা পড়ছে আরো 529 জনর শরীলো। 1450র লাখান স্যাম্পল পরীক্ষা করিয়া এনতান শরীলো ধরা পড়ছে করোনা ভাইরাস। এরা সহ রবিবার বিয়ান পর্যন্ত সিলেট বিভাগো করোনা পজিটিভ অইছইন হকলতায় দুইজন কম 58,000। গেছে কাইল করোনা বেমার থাকি একলগে বালা অইছইন 64 জন। বালা অওয়া ই 64 জনরে লইয়া অখন পর্যন্ত পুরা সিলেট বিভাগো ই বেমার থাকি বালা অইছইন 50,473 জন। গেছে কাইল মারা যাওয়া দুইজনরে লইয়া অউ পর্যন্ত বিভাগো করোনা বেমারে হকলতায় মারা গেছইন 1191 জন। রবিবার বিয়ান পর্যন্ত সিলেট বিভাগর চাইর জেলার নানান হাসপাতাল ভর্তি আছলা 149 জন করোনা বেমারি। সব মিলাইয়া হারা দেশর লাখান সিলেটো করোনা পরিস্থিতি পুরা বিগড়ি গেছে। মানুষে ইচ্ছা স্বাধীন চলাফিরা করিয়া করোনারে পাত্তা না দেওয়ায় ই হালত অইছে। অখন ঘরে ঘরে ছিতরিছে করোনা বেমার। অতবিল দেখছিলা বাংলা বি সিলেটি ভাষার খবর। আমরার লগে থাকার লাগি ধন্যবাদ।